Hello， 大家好啊！今日教大家点样用 Tenwin Beans 出嘅 Cold Brew Coffee 去整个 cocktail。大家见到我左手边绿色嗰支咧，就系薄荷酒啦。烘焙店度已经有得买噶啦。除此之外，我哋仲需要一啲冰同埋一啲鲜奶嘅。呢一只 cocktail 嘅效果咧，就会有啲好靓嘅分层渐变色喺度。咁所以咧，我哋落嘅次序都好紧要噶。正確的做法呢，其實是會落了薄荷酒先的，因為它那個顏色要突出一點嘛。那我就不是，我就喜歡它那個漸變的效果多一點，所以我會落了牛奶先，然後才再落薄荷酒的。你會見到薄荷酒那隻綠色呢，慢慢漸變落個底度的顏色，效果是不是很漂亮呢？它漸變的綠色好夏天啊。然后我就会再加少少冰落去，因为咧，当你倒呢个咖啡落去嘅时候咧，要避免一啲直接嘅冲力去混合咗嗰个牛奶同咖啡，所以咧，我哋就需要一啲冰块去隔一隔嗰个冲力。已经完成啦，你会见到一座好靓嘅啡色、白色同埋渐变绿色。佢除咗好靓之外，其实佢味道都好有层次嘅。大家不妨在家試一下。